边个话香港嘅国际形象越嚟越差？你睇下嚟自日本博多嘅女子组合 SKD48 又嚟香港啦！10月15日，佢哋派咗3个成员嚟香港宣传，出年1月中喺旺角举行嘅演唱会。呢位余玉瑶啊，系 SKT 嘅三巨头之一嚟噶，个地位啊拍得住黄之锋啊！呢位小小 baby fat 嘅咧，叫做多田爱佳，花名粒坦啊！啊，仲有呢个斯斯文文咁嘅咧，就系第一次嚟香港嘅松江菜泽啊！唔知点解佢有个花名叫偷菜嘅喎。佢三位又唱歌又握手又签名，梗系想招多啲兵出面一齐战乐啦！I'm not the baby who's just a little bit